สวัสดีทุกท่าน เราก็จะลุยงานวันนี้ขึ้นโครง แม่บัดเหนื่อยนะท่าน เมื่อย เปิดอากี้อะ แซงน้ำเกลือซะนะ หมุนน้ำเกลือ หมุนน้ำเกลือที่บ้านใหม่ ที่หมอเมาะมันเคยหมุน ฮะ จะมาแฮปมาตัวดี เหนื่อยล่าสุด เฮ้ย มุดน้ำเกลือแล้วแบบมุดเอาน่ะ ปันยนต์ช่วยแกะอีกอะ โรงพยาบาลน่ะใช่ไหม อาจารย์เหนื่อยนะทุกท่าน เมื่อยล่าสุด โอ้ พาไปหาหมอ ไปโรงพยาบาลบ่ ฮะ ไปหาหมอก่อนบ่ ถามเบิ่ง ถามเพิ่นเบิ่งก่อน คันเพิ่นอยากไปก็สิพาไป เพิ่นอาจจะหมอไหน เพิ่นยังหมอ อ้าว มันส่องสมอ ทิดลอง ทิดหมอไหน ย่าเฮาหิกี อันทิดสมอ กระเต้าอ่ะ เพราะว่าซั่นไง เจ้าพารถไปหาหมอ ข้อยเฮ็ดสีเลย ข้อยเฮ็ดสีเลย สีหยัง นี่ดิ สีห้องน้ำ คือสิเก็บได้ ไปจะมาโรงพยาบาลน่ะ โอ้โห เวลา คลินิก วันอาทิตย์อยู่ไหน เบื้องนั้น คลินิกตรงเมือง มาเมื่อกี้ไปคลินิกเนาะ โรงพยาบาลเลย สมองรู้ตัวโรงพยาบาลเลย สมองอย่างพวกโรงพยาบาลทุกคนเลย โรงพยาบาลเลย ว่าโรงพยาบาลเนาะ จะเอาเรื่องประวัติเสก พวกอะไร มาพวก ตีรถเดียวกันเลยบอก ต้นยืนกับเพื่อนน่ะ สีเทายังอยู่บ่ โอ้ ทาสียังบ่ได้ มันต้องทาให้มันแห้งก่อน แห้งแล้ว บ่ได้ ทาบ่ได้แบบนี้นะ ทาสีมันต้องรอให้ปูนมันแห้งก่อน แล้วเฮาก็เฮ็ดไปเรื่อยๆ เนาะ เพิ่นอยากไปเลยจั่งพาเพิ่นไปหาหมอ เออ พาไปหาหมอบัดบ่ไป บ่ไปตอนนี้ จักหน่อยเพิ่นว่า ฮะ จักหน่อยก็จักหน่อย เอา เฮ็ดตาไปเรื่อยๆ ไป เดี๋ยวจักหน่อยจะพาเพิ่นไปหาหมอ เหนื่อย ท่านเหนื่อยแล้วก็ปวดขา พาไปคลินิกบ่ คลินิกบ่ไป เพราะว่าเขาไม่เข้าน้ำเกลือให้ มันเหนื่อยแบบนี้นี่ เขาสิบ่เข้าน้ำเกลือให้ เออ เอาอันนั้น เอาตัวไทย อันเหล็กอันนั้นเอาไว้ เหล็กตัวใหญ่นะ เอาไว้เฮ็ดเตียง เอาแต่ตัวน้อยนะไป ฮะ เออ นั่นแหละ มันกระเทิน เอาตัวนั้นไปก็ได้ เอาแต่ตัวน้อยละ ตัวนั้นจ่งไว้เฮ็ดเตียงซะ มันคือสิบ่ได้รับน้ำหนักอิหยังหลายดอก ส่ำเฮ็ดหลังคาซื่อๆ ฝากไว้เท่านี้ทุกท่าน สวัสดีครับ